ตั้งใจฟังให้ดี สิเว้าเรื่องนั้น เอาแมงออกแน่ สิเว้าเรื่องการให้ผลของกรรมเก่ากับคำว่าโลกอุปาทานหมู่เป็นจั่งใด หรืออุปาทานผู้เดียวมันเป็นจั่งใด อาจสิไล่เบี้ยมาแต่สมัยพระพุทธเจ้าพุทธกัสสปะ มีภิกษุอยู่สองรูป ซึ่งเป็นเพื่อนรักเป็นสหธรรมิกกันดี ไปทางใดก็ไปนำกัน คอยประคองซ่อยเหลือซึ่งกันและกัน ภิกษุสององค์นี่ แล้วก็เพิ่นก็จาริกธุดงค์ไปตามป่า ที่นี่รุกขเทวดาตนหนึ่งก็ได้ยินข่าวเลื่องลือกันว่า เพื่อนสหธรรมิกของภิกษุสององค์นี่เป็นที่ชอบอกถูกใจกันดี เลยอยากทดลองเบิ่ง ทดลองเบิ่งกันนา เบิ่งดูสิแตกกันเป็นอยู่บ่ ว่าซั่น เข้ามาสู่ร่มไม้แห่งหนึ่ง ก็เลยบอกว่า ท่านถ่าอยู่นี่เด้อ ผมมีความปวดท้อง บอกง่ายๆ ว่าไปถ่าย ไปถ่าย ปวดถ่าย ปวดท้อง อีกองค์นั้นก็ยืนเฝ้าบริขารอยู่หั่นแหละ หลังจากเสร็จกิจเรียบร้อยแล้วก็ออกมา รุกขเทวดาตนนั้นก็แปลงเป็นผู้หญิงเด้ แปลงเป็นผู้หญิงย่างมานำหลัง แล้วก็พื้อซิ่น เฮ็ดวูบวาบวูบวาบ เฮ็ดคือว่าเฮ็ดอิหยังกันแล้วนี่แหละ นั่นแหละ รุกขเทวดาอันนั้น พอต่อมาถึงกันว่า ภิกษุองค์ที่รอถ่าอยู่ในอัฐบริขารน่ะ บริขารเครื่องธุดงค์เพิ่นนั่นแหละ ถาม ผมบ่คาดคิดเลยว่าท่านสิเป็นคนแบบนี้ ท่านเป็นภิกษุลามก ท่านได้ทำความเสื่อมเป็นสูญหาย เป็นผู้ขาดจากความเป็นภิกษุแล้ว พระอีกองค์หนึ่งที่ยืนไปเหลียวเห็น จักว่าจินตนาการออกบ่นี่ รุกขเทวดานั่นแปลงเป็นผู้หญิงย่างมาทางหลัง ย่างมานำหลัง แล้วเฮ็ดคือซิ่นฮัดเอิก แล้วก็เฮ็ดซิ่นวูบวาบวูบวาบ เฮ็ดคือหยัง เฮ็ดกันแล้วนี่แหละ ภิกษุองค์นั้นเหลียวเห็นเป็นแบบนั้น เพราะว่าเทวดาแปลง รุกขเทวดาน่ะมาแปลงเป็นแบบนั้น ในที่สุดก็ต่อรอบ ภิกษุอีกองค์นี่ก็บ่รู้เรื่องหยังแล้ว ก็บ่เห็นนำเพิ่นอีกองค์นี้เนาะ จะเข้าใจว่าท่านทำกรรมอันลามกแล้ว ท่านเป็นผู้ขาดแล้วจากความเป็นภิกษุ ต่อไปนี้ผมกับคุณขาดกันตั้งแต่วันนี้นะ เพราะแต่พระองค์ที่ไปเหลียวเห็นบอกว่าขาดกันตั้งแต่วันนี้ ไปทางใดก็ซ่างจะมาร่วมทำสังฆกรรมกับผมอีก หลังจากนั้นก็แตกกันเลย นี่เอิ้นว่าสังฆเภท เอิ้นว่าสังฆเภทเด้อ ยุยงให้สงฆ์แตกกัน ตั้งแต่สององค์ขึ้นไป เมื่อสงฆ์แตกกันแล้วปุ๊บ พอถ้ารุกขเทวดาได้ยินคำแบบนี้แล้ว เกิดความร้อนไหม้ในหัวใจเจ้าของนั่นแหละ อยู่บ่ได้ กังวลเร่าร้อนอยู่จั่งซั้นแหละ ในที่สุดพระสององค์ก็แตกแยกกัน ผ่านไป 2 ปี 3 ปี 4 ปี ไปเรื่อยๆ เรื่อยๆ ในมื้อหนึ่ง พระพุทธเจ้า พุทธกัสสปะ บ่แม่นพระโคดมเด้อ พุทธกัสสปะในสมัยนั้น ก็มีการทำสังฆกรรมร่วมกันนั่นแหละ ภิกษุผู้ที่เหลียวเห็นว่าภิกษุองค์นั้นออกมากับผู้หญิง พอแต่เห็นพระองค์นั้นย่างออกมา หนีไปห่างๆ ไปไกลๆ เบี่ยงไปอีกทางหนึ่งเด้ ผู้นั้นก็พยายามอยู่ หมายถึงว่าผู้ถืกรุกขเทวดาทดลองนั่นพยายามที่สิมา อยากมาคุย อยากมาปรับความเข้าใจว่าผมบ่ได้เฮ็ดจั่งซั้น ผมบ่ได้เป็นจั่งซั้นนะ แต่ว่าภิกษุองค์นั้นบ่เว้านำ บ่เว้านำ รุกขเทวดานี่เกิดความรุ่มร้อนอยู่ในใจจั่งซั้นน่ะ เป็นเวลาถึง 4 ปี ปีที่ 5 นี่ก็อยากเข้ามาก็คือว่ามีการประชุมแล้ว เทวดานั่นขอโอกาส คือเว้ากับพระพุทธเจ้านั่นแหละ พระพุทธเจ้าเพิ่นมีพระญาณอยู่แล้ว บ่แม่นว่าสิย่างงกๆ เข้ามาเว้าคือเฮากัน คือเฮาเดี๋ยวนี้เด้ ก็รู้อยู่ เลยขอโอกาส ว่าเฮ็ดจั่งใด ผมได้ทำกรรมอันหนักแล้ว ผมได้ทำให้ภิกษุทั้งสององค์นั้นแตกแยกกันแล้ว ผมมีความเร่าร้อนกระวนกระวาย ถ้าอายุขัยของผมเบิดในขณะนี้ ผมจำเป็นต้องได้ไหม้ลงนรกแน่นอนเลย พุทธเจ้าฮู้บุพกรรม พุทธเจ้าก็รู้ว่าเกิดเหตุการณ์หยังขึ้น ก็เลยเอิ้นภิกษุผู้เหลียวเห็นเข้าใจผิดนี่มาถามว่ามื้อนั้น เวลานั้น อยู่ในป่านั่น เธอทั้งสองได้ไปพักอยู่ร่มไม้รุกขมูลอันหนึ่ง แต่ว่าภิกษุอีกองค์หนึ่งผู้นั้น ชื่อของเธอชื่อว่าจั่งซั้น ที่เป็นเพื่อนสหธรรมิกกับเธอ ได้มีความเอื้อเฟื้อเผื่อแผ่ซึ่งกันและกันตลอดกาลยาวนานมาตั้งแต่มื้อบวช จนว่าในสุดท้ายแล้ว เรื่องราวความเป็นจริงมันเป็นแบบนี้ เลยเอิ้นภิกษุองค์นั้นเข้ามา ก็ด้วยความเคารพนอบน้อมพระพุทธเจ้านั่นแหละ ตามธรรมดาแล้วเพิ่นสิบ่เข้ามาใกล้กัน เพราะว่าเพิ่นตัดขาดกันแล้ว ภิกษุองค์ถูกใส่ร้ายน่ะ องค์ที่เทวดาย่างนำหลังมาก็มา แล้วภิกษุองค์นี้ก็มายืนอยู่ต่อ มาแว่นยืน มานั่งกะยองอยู่ต่อหน้าพระพุทธเจ้าพุทธกัสสปะ แล้วเพิ่นก็สามารถเฮ็ดให้รุกขเทวดานั่นเปิดเผยตัวเองได้ คืออนุญาตให้รุกขเทวดาเข้ามาใกล้ๆ แล้วมาทำความสารภาพ ก็เว้าเรื่องราวต่างๆ ในความเป็นมา มื้อนั้นภิกษุองค์นี้ได้ไปทำกิจส่วนตัว คือปวดท้องถ่ายก็เลยถ่าย ผม หมายถึงรุกขเทวดา อยากทดลองเบิ่งว่าท่านทั้งสองซึ่งเป็นสหธรรมิกเพื่อนรักกัน เป็นกัลยาณมิตรกันมาตั้งแต่มื้อบวชจนเฒ่ามื้อนั้น แต่ผมอยากทดลองเบิ่ง ผมบ่คิดว่ามันสิเป็นบาปกรรมกับผมถึงขนาดนี้ ฉะนั้นจึงขอโอกาส ขอโอกาสพระศาสดา และขอโอกาสภิกษุสงฆ์ทั้งสององค์นี้ ข้าพเจ้ามื้อนั้นออกมาก็เลยแปลงเป็นผู้หญิง ย่างมานำหลัง ย่างมานำหลัง แล้วก็ทำท่าว่าสะบัดซิ่น ผ้าถุงที่นุ่งอยู่ ให้ท่านน่ะมีความเข้าใจว่าภิกษุองค์นี้กับผมนั่นน่ะ มีอีหยังกัน ก็เพื่อว่าบ่ได้มีเจตนาว่าสิให้แตกแยกดอก แต่ว่าอยากทดลองใจของท่านทั้งสององค์ ทั้งเบิ่งซื่อๆ มื้อนี้ก็เลยมาขอสารภาพผิด ซึ่งความเป็นจริงแล้วบ่เป็นเรื่องจริง เป็นการสร้างที่ตัวกับผมเองนี่สร้างภาพ เพื่อสิทดลองใจองค์ท่าน ขอภิกษุทั้งสององค์นี้ได้โปรดอโหสิกรรมให้กับผมนะ วันนี้พระพุทธเจ้าบอกว่า ภิกษุเธอคิดว่าจั่งใด ในเมื่อเธอรู้เรื่องและเข้าใจจั่งซี้แล้ว สิ่งที่มันค้างคาใจของเธอแล้ว อันเป็นว่าได้ทำการเสื่อมคลายสลายและทำความเข้าใจกันดีแล้ว โอ้ เป็นจั่งซั้นบ่ ถ้าอย่างนั้น ขอให้เทวดานี่แปลงเป็นผู้หญิงในรูปมื้อนั้นได้บ่ เทวดาอันนั้นก็แปลงคือกัน แปลงเป็นผู้หญิง โอ้ อันนี้แม่นอีหลีนี่ ผู้คนผู้นี้แหละ ท่านทำท่าทางลักษณะแบบนี้แม่นบ่ ก็เฮ็ดให้เบิ่ง คือนุ่งซิ่นกางวุบวาบวุบวาบ เฮ็ดคือว่ามีอิหยังกันกับพระภิกษุองค์นั้น บาดนี้ภิกษุนี่ก็ลงใจ จักบ่ ลงใจ ผู้ที่ประเดี๋ยวเห็นลงใจแล้ว โอ้ ถ้ามันเป็นจั่งซั้น ขึ้นชื่อว่าการอภัย ซึ่งพระศาสดาก็ทรงสั่งสอนอยู่แล้ว ฉะนั้นเราอภัยให้ท่าน ความเร่าร้อนกังวลใจตัวนี้ก็เลยหายออกจากเทวดาองค์นั้น รุกขเทวดา รุกขเทวดาเนี่ยก็เลยทำแต่ความดีมาเรื่อยๆ ต่อไปนี้บ่ให้เฮ็ดอีก นี่การเตือนครั้งนี้เป็นแค่ครั้งเดียวเท่านั้นอีก แต่เธอเฮ็ดอีกพอดีแหละกับอายุของเธอ มันก็สิเบิด หมายถึงพุทธเจ้าเตือนเทวดาองค์นั้น อย่าเฮ็ดอีก ถ้าเฮ็ดอีกนั่น เธอจะต้องลงไปไหม้ในมหาอเวจีนับประมาณบ่ได้เลย เพราะว่านี่คือสังฆเภท แต่ว่ามันหายได้เพราะว่าหยัง ภิกษุสององค์นั้นก็บ่ทันตาย เข้าใจบ่ล่ะ เลยได้มีโอกาสได้มาขอขมาเพิ่น เพิ่นก็ว่า โทษนั้นจงหายไปแก่เธอเถิด ต่อไปนี้ในการข้างหน้าเธอจงอย่าทำเช่นนั้นอีก ภิกษุองค์นี้ก็บอกว่านั่นอีก ภิกษุสององค์ก็เลยกลับมาฮักกันคือเก่า กล่าวคำยินดีและขอโทษขอขมาซึ่งกันและกันคือกัน นี่คือเรื่องราวบัดนี้ บาปกรรมอันเป็นเครื่องติดตัวเป็นจั่งใด รุกขเทวดาในสมัยนั้น กล่าวสุดท้ายแล้วว่า บัดนี้ตัดมายุคของพระพุทธโคดม บัดนี้ตัดมายุคของพระโคดม เทวดานั้นมาได้เกิดเป็นมนุษย์ แล้วก็ได้บวชในพุทธศาสนา ตั้งแต่มื้อบวชมาปึ๊บ เกิดมีกายรูปหญิงที่เจ้าของเคยเฮ็ดไว้นั่น ย่างนำหลังตลอด เข้าใจว่าใหญ่สิน ย่างนำหลังตลอดเลย ไปทางใดผู้ใดก็กล่าวตัวว่าภิกษุอิหยังยังบ่อาจสามารถขาดสิ้นจากภรรยา หรือว่าเขาบ่มีเครื่องทำมาหากินอิหยังน้อ จึงมาปลอมแปลงเป็นนักบวชเพื่อสิหาขอเลี้ยงภรรยาของตนนั่น เป็นจั่งซั้น นี่คือกรรมเก่ามันให้ผล เห็นบ่ล่ะ เ ฮ็ดสิ่งใดไว้ได้สิ่งนั้น แม้นสิถืกอโหสิกรรมก็สร้างเป็นคือเก่า แต่ว่าเป็นจิตวิญญาณบ่ติดตามมา บ่ได้เป็นจิตวิญญาณ เป็นอำนาจกรรม เป็นอำนาจกรรมที่เหนือการควบคุม ที่เหนือการเปลี่ยนแปลง มันสิเป็นของมันอยู่จั่งซั้น แล้วภิกษุองค์นั้นก็ตลอดระยะเวลาเท่าใดที่เฮ็ดให้ภิกษุทั้งสอง คือ 4 ปีกว่าๆ ก็มีรูปกายหญิงนั่นย่างนำก้น 4 ปีกว่าๆ คือกัน ถ้าเฮาเหลียวไปไกลๆ สมมุติว่าออกห่างไกลใน 20-30 เมตรปุ๊บ หรือไกลกว่านั้นก็ซ่าง เฮาสิเห็นผู้หญิงน่ะย่างนำก้นตลอดเลย ไปทางใด ทางใดก็ซ่าง บ่ค่อยได้รับบิณฑบาต หมายถึงว่าบ่มีผู้ใส่บาตรให้ แล้วก็มีแต่คำกล่าวโพนทะนาว่าร้ายต่างๆ นานาสารพัด จนถึงที่สุดแล้วเรื่องนี้ก็ลุเรื่องถึงพระเจ้าปเสนทิโกศล พระเจ้าปเสนทิโกศลเลยว่าอยากทดลองเบิ่งบัดนี้ จำลาวต้องทดลองเบิ่ง มันเป็นจริงเช่นนั้น หรือแบบใดกันแน่หนอ ที่จริงก็คือว่าพระพุทธเจ้านั่นรู้เรื่องของภิกษุองค์นี้แล้ว แล้วก็คุยกันแล้วกับพระพุทธเจ้า คือว่ามันมีเรื่องมาแบบนี้แบบนี้ พระเจ้าปเสนก็ไปปรึกษากับพระพุทธเจ้า พระพุทธเจ้าก็เลยให้คำปรึกษาว่า มันเป็นเรื่องกรรมเก่าของเธอ ที่เธอกระทำให้ภิกษุนั้นแตกแยก แต่ว่าด้วยว่าภิกษุสององค์นั้นก็คือถูกกันแล้ว แล้วภิกษุสององค์ก็บรรลุธรรมไปแล้วละในสมัยพุทธกัสสปะ กะซั้นตัวของข้าพเจ้าก็สิทดลองเบิ่ง ก็เลยว่า เอ้า นิมนต์ภิกษุองค์นั้นมาเบิ่งดู เพิ่นก็ขึ้นไปอยู่เทิงปราสาทเด้ เหลียวลงมาแล้ว พอแต่ย่าง พอแต่เห็นปุ๊บ เริ่มเห็น มองเห็นภิกษุย่างมา มีผู้หญิงย่างนำก้นมาตลอด ย่างนำก้นมา แต่มันห่างก็สิห่างอยู่ด้ามวา วากว่าๆ ถ้าลงไปเบิ่งปุ๊บ ก็คือบ่มีผู้หญิง ทั้งๆ ที่บ่มีแนวบังแม่นบ่ ย่างในพระลานหลวง ขึ้นมาอีก ทดลองอยู่ซั่นถึงเจ็ดครั้ง ผู้ใดผู้ใดก็ทดลอง เสนาบดี อำมาตย์อิหยังต่างๆ ทดลองว่าเป็นแบบนั้นพระเจ้าข้า พวกเธอทั้งหลายเห็นดุจคือลาวบ่ บอกว่าเห็นแบบนั้น แต่ว่าเข้ามาใกล้ก็คือบ่เห็นมีผู้หญิงหนอนี่นะ นั่นแหละ ก็คือว่ามันสิสิ้นกรรมบาดนี้ ก็เลยว่าหลังจากที่เหลือนั่นมัน 4 ปีเต็ม เหลืออีกในระหว่างกลาง 6 เดือน สิสิ้นกรรมแล้ว พอดีพระเจ้าปเสนก็รู้เรื่องนี้เลยดี เลยว่าท่านไปบิณฑบาตทางใดก็บ่มีผู้ใดใส่บาตรให้ เพราะว่ากรรมของท่านเป็นแบบนี้แบบนี้ ก็ว่าไป ก็เลยว่าต่อไปนี้ให้ท่านเข้ามารับบาตรในพระราชนิเวศน์ได้ตลอดเลย ในเขตบริเวณราชวังเพิ่นนั่นแหละ เลยเอิ้นว่าพระราชนิเวศน์ ก็สิสั่งพวกนางสนมนมเนย นางกำนงกำนัน สั่งไว้ว่าให้ใส่บาตร ถ้าภิกษุนี่มาให้ใส่บาตร แม้นพวกท่านทั้งหลายจะเห็นมีรูปกายของหญิงเดินตามหลังของท่านก็ซ่าง นี่คือคำสั่งเด็ดขาด จักว่า ก็เลยได้ฉันอิ่มแน่บัดนี้ จนถึงว่าครบกำหนดที่ภิกษุทั้งสองนั่น หมายถึงอดีต คือ 4 ปี 6 เดือน สิ้นกรรมออกไป นั่นแหละ จั่งเข้าไปถามพุทธเจ้า พุทธเจ้าก็เลยมาเปิดเผยให้ฟังว่า กรรมของเธอที่กระทำมาเช่นนั้นเช่นนั้น พวกเธอทั้งหลายอย่าควรประมาท ก็ยังเกิดความสลดใจว่า โอ้ กรรมอันนี้เนาะ ขนาดเฮาบ่ได้ตั้งใจ คิดว่ามันสิมีผลหน่อยในการกระทำกับภิกษุในสมัยนั้น แม้ตัวเราเองได้ทราบซึ้งแล้ว ยังความสลดใจ เห็นความทุกข์อันเกิดขึ้นจากความคิดของเจ้าของเอง เลยขอกรรมฐาน พุทธเจ้าก็ให้กรรมฐานไป ก็ไปปฏิบัติอย่างยิ่งยวดอยู่ โดนเติบอยู่ดอกว่า เป็นพรรษาพุ้นล่ะ เพิ่นจั่งสำเร็จ แล้วก็บรรลุธรรมไป อันนี้เป็นคติตัวอย่างอันหนึ่งนะ คติตัวอย่างอันหนึ่ง ต่อมา ในพระวินัยก็มีอยู่บทหนึ่งขึ้นว่า จื่อบ่ได้ละ จะอยู่เล่มใดแล้วล่ะ เหตุแห่งการเลิกการสวดปาฏิโมกข์ โดยมีเหตุใดแน่ มีน้ำท่วมมั่ง มีไฟไหม้มั่ง มีโจรมั่ง มีพระราชาเสด็จมั่ง มีงูเข้ามั่ง แต่ว่ามีอยู่เหตุหนึ่งว่าภิกษุโดนผีสิง ถ้าภิกษุโดนผีสิงนั่น ก็ขอให้เลิกสวดปาฏิโมกข์ได้ เข้าใจว่าล่ะ ทีนี้สิเป็นเหตุของคำว่าโลกกรรมเก่า ผีเข้าไปสิงภิกษุได้อยู่บ่ พญาสิงห์ ผีตัวนั้นบ่ได้เข้าไปสิงภิกษุ เหมือนกันกับเทวดาองค์นั้นที่มาบวชเป็นพระแล้ว แล้วที่ว่าเห็นรูปกายหญิงเดินนำ มันบ่แม่นผี แล้วมันก็บ่แม่นจิตวิญญาณที่เป็นเจ้ากรรมนายเวรติดตามแบบนั้น เข้าใจบ่ ทำความเข้าใจดีๆ เด้อ ผีสิงภิกษุ อันนี้เป็นเหตุที่มาของคำว่า โลกอุปาทานกรรมเก่า ภิกษุองค์นั้นในชาติอดีต ไปเคยกล่าวตู่ใส่ร้ายว่าบุคคลผู้นั้นได้กินสิ่งนั้นสิ่งนั้น เฮ็ดให้เกิดเป็นโทษ จักว่าภิกษุองค์ที่ว่าโดนผีสิง ที่จริงผีบ่ได้สิง แต่ว่าเป็นโลกอุปาทาน คำว่าอุปาทานนี่เป็นภาษาเว้าของบ้านเฮาให้เข้าใจ ให้ทุกคนเข้าใจเด้อ ว่าคำว่าโลกอุปาทาน แท้ที่จริงกับกรรมเก่าแบบเดียวกันกับภิกษุองค์นั้น ที่มีรูปกายหญิงเดินมานำ ว่าผีเข้าไปสิงในขณะนั้น คนผู้นั้นสิเป็นไปดังที่ตัวเองคิด เพราะว่ากรรมเก่าที่เคยประมาท ที่เคยดูถูก ที่เคยกล่าวตู่ ที่เคยใส่ร้ายบุคคลทั้งหลาย และเคยกล่าวตู่ใส่ร้ายภิกษุองค์หนึ่งคือกัน มันเป็นอุปาทาน ก็เลยคิดว่าในขณะนี้ มีผีตนหนึ่งเข้ามาสิงเจ้าของ แล้วก็เอ่ยปากฮ้องวากวีขึ้นไปตามสิ่งที่ตัวเองคิด บ่อาจสามารถที่ควบคุมอารมณ์ของเจ้าของได้ จักว่า ที่จริงผีบ่มีจริง ไอ้ผีตัวมาสิงนี่บ่มี เข้าใจบ่ แต่ว่าคิดว่ามันมี เมื่อคิดว่ามันมีแล้วปุ๊บ ก็คิดว่ามันสั่น ควบคุมร่างกายบ่ได้ ร่างกายมันก็สั่นขึ้นบึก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  แล้วก็ฮ้องโฮ คิดว่ามันพาฮ้อง ก็ฮ้องไปโดยบ่อาจสามารถสิควบคุมความคิดในการกระทำคำพูดของเจ้าของได้เลย เพิ่นก็เลยว่าอนุญาตไม่ให้สวดอุโบสถ แม้นสิสวดได้กึ่งหนึ่งแล้วก็ซ่าง เลิกได้ ต่อมาที่จริงมันเป็นแบบใดบัดนี้ ทีนี้เข้าใจว่าผีนั่น หรือความคิดของเจ้าของเองนั่นแหละ เป็นเองเด้ เข้าใจว่าถ้าได้กินเลือดหมูจะหาย นั่น ถ้าได้กินเลือดหมู ซกเล็กเลือดหมู สิหาย แต่นั่นก็เป็นความคิดอุปาทานขึ้นมาเอาเองคือกัน ผีจริงบ่เป็น บ่มี ในภิกษุองค์นั้นนะ เพราะว่าเจ้าของนั่นก็คือว่ากรรมเก่าตัวนี้มันมาให้ผล แต่จิตวิญญาณของผีบ่มีก็แล้วกัน บ่มี ทีนี้พระพุทธเจ้าก็เลยว่าภิกษุองค์นี้เป็นไข้ ที่จริงเพิ่นรู้อยู่ ถ้าจะหายจากอาการนี้ หายจากอาการของโรคอุปาทานของเจ้าของเองนี่ เราอนุญาตให้กินเลือดหมูได้ เห็นปะ นี่ เพื่อหยัง สิระงับดับเหตุ บ่ให้มันชุลมุนวุ่นวายในขณะนั้น พุทธเจ้าเลยให้กินเลือดหมู เข้าใจบ่ล่ะ พอได้กินเลือดหมูแล้ว ก็เข้าใจว่าเจ้าของนั่นอิ่มแล้ว หายแล้วนี่ มันก็หาย นี่คือเป็นไปตามสิ่งที่คิด เพราะว่าหยัง บ่เข้าใจในการปฏิบัติธรรม พวกทางบ้านฟังไว้ดีๆ สิ่งเหล่านี้เป็นโลกอุปาทาน คิดขึ้นมาตามความคิดของเจ้าของเอง บ่อาจสามารถควบคุมความคิดได้ อยากเว้าหยังก็เว้า อยากเฮ็ดแสดงท่าทางหยังใดก็เฮ็ดไปตามสิ่งตัวเองคิด นี่คือคนบ่ปฏิบัติธรรมพร้อม แล้วก็บ่ใส่ใจในการปฏิบัติธรรมพร้อม บ่อาจสามารถที่จับคำบริกรรมพุทโธหรือลมหายใจได้ อานาปานสติสามารถที่สิเฮ็ดให้โรคเหล่านี้หายได้ แต่ว่าตัวเองต้องคุม จักว่า ต้องเป็นผู้มีสติอยู่ในคำบริกรรมเป็นเครื่องประกอบกัน ถ้ามีเวลาในการที่สินั่งจับลมหายใจ อย่าหายจากลมหายใจ อาการเหล่านี้สิบ่ขึ้น นั่นแสดงว่าเขาเอาแต่ของเก่าเข้ามาคิด เข้าใจบ่ล่ะ คิดไปตามนี่แหละ อยากฮ้องก็ฮ้องไปตามนี่ อยากเว้าก็เว้าไปตามนี่ อยากแสดงท่าทางแบบใดก็เฮ็ดไปตามนี่ อยากฟึดฟัดฮู้ฮีก็ว่าไปตามนี่ นี่ก็แสดงให้เห็นว่าคนผู้นั้นบ่อยู่ในปัจจุบันขณะ เข้าใจบ่ คำว่าปัจจุบันคือลมเข้าพุท ลมออกโทเท่านั้นเอง นี่แหละจั่งว่าบัดนี้เฮาสิเปรียบคำว่าโลกอุปาทานเป็นจั่งใด เอาปัจจุบันทุกๆคนที่เป็นอยู่เดี๋ยวนี้ คือพวกเฮาใหญ่มานั่น พ่อแม่ย้านไปเล่นกลางค่ำกลางคืน เลยตั๋วว่าผี เข้าใจบ่ สูอย่าไปเด้อ หม่องหั่นหม่องนี่ ผีเด้อยู่หั่น ผีเด้อยู่นี่ ทั้งๆที่เฮาก็บ่เคยเห็นจักเทื่อ เลยเกิดการเป็นความฝังใจมาเลย เข้าใจบ่ล่ะ ฝังใจมาเลยนะ คือตาสินนั่นแหละ ผีก็บ่เคยเห็นจักเทื่อ สิไปเล่นหม่องพุ้น สิไปเล่นหม่องพี้ เพิ่นย้านเป็นอันตราย พวกผู้เฒ่าผู้แก่เลยตั๋วไว้ อยู่จะไปทางนั้นเด้อ ผีอันนั้นผีอันนี้ กูเห็นเปรตอยู่หั่น กูเห็นผีอยู่นี่ แม่นบ่ เกิดความฝังใจเข้ามาได้บัดนี้ ต่อมาในความฝังใจเข้ามาแล้ว เกิดความย้านเรียบร้อยแล้ว ต่อมามีเครื่องสนับสนุนให้ในการย้านยิ่งกว่าเก่าอีก ให้มันฝังใจ คือการไปเบิ่งหนังนั่นเอง เห็นบ่ล่ะ ยิ่งเบิ่งหนังยิ่งจดจำจินตนาการว่าผีเป็นเปื่อยๆ จั่งซั้น ผีอีหยัง หนังอีหยังล่ะที่มันแหกท้องเจ้าของออก ไส้ทะลักออกมาเป็นเอี่ยน เป็นปลาไหลนั่นน่ะ รู้ อาจารย์ช่วยข้าด้วย แตกปัวออกมา ไส้ บาดนี้เลยจำติดตา อยากว่าล่ะ มันมีเครื่องสนับสนุน เจ้าของโดยปกติก็ย้านอยู่แล้ว ยิ่งไปเห็นภาพสยดสยองแบบ ยิ่งจำเข้ามาเป็นสัญญาที่ลืมบ่ได้ บวกปะทะกันกับเฮ็ดให้เกิดอารมณ์ย้าน เข้าใจบ่ มันเป็นจั่งซั้น แล้วบ่แม่นว่าสิให้ย้านแต่เจ้าของเด้ บาดนี้ ในจินตนาการของเจ้าของเอง จินตนาการหรืออุปาทานที่ฝังไว้ ฝังไว้ ชักชวนผู้อื่นให้ย้านนำพร้อม ลมพัดหรือว่าถุงยางปลิวขึ้นเนาะ คือตาสินเห็นถุงยางปลิวขึ้นจั่งซี้ อุ้ย เห็นคักแล้ว ผีขาวจูนพูนกันว่าเด้ บาดนี้ นั่น เลยไปหาดึงผู้อื่นมาเชื่อเจ้าของอีกเด้ เป็นการสนับสนุนไปอีก ผู้เชื่อก็เชื่ออีหลี ผู้นั้นก็มีแนวย้านอยู่พอแฮงคือกัน เลยเชื่อไปนำกันเลย นี่แหละจั่งว่าคำว่าโรคอุปาทานหมู่ บาดนี้โรคอุปาทานหมู่มันเป็นจั่งใด มีความฝังใจแนบแน่นว่า ถ้าไปถือเอาสิ่งศักดิ์สิทธิ์ชนิดใดชนิดหนึ่งเข้ามา สมมุติว่า ปู่ย่าตายายเคยถือสืบต่อกันมาว่า อันนี้เป็นแข้วหมูตัน ศักดิ์สิทธิ์เด้ ป้องกันปืนเด้ ป้องกันนั่นป้องกันนี่ แล้วก็สิถืกเว้า เว้าย้ำๆ ซ้ำๆ ว่าศักดิ์สิทธิ์ว่าขลัง ปู่สูจั่งซั้นจั่งซี้เข้าไป โอ้ย ถืกอันนั้นอันนี้กัดก็บ่เป็นหยัง บ่เข้าบ่เลิน นี่คือความฝังเข้ามา สมมุติว่าผู้หนึ่งก็มีแข้วหมูตัน ผู้หนึ่งก็มีแข้วเสือดาว ผู้หนึ่งก็มีอิหยังละ หงอนนาค จั่งซี้แหละ ต่างฝ่ายต่างเลยถืกฝังแน่น ฝังแน่น ฝังแน่นเข้ามาว่าสิ่งเหล่านั้นเป็นสิ่งศักดิ์สิทธิ์อิหยังมั่ง เยอะแยะ บาดนี้ คนที่รุ่นต่อมา ต่อมา ต่อมา สาม สี่ ห้า รุ่นเข้าไปปุ๊บ ฝังใจจักบ่ล่ะ คลำสิ่งนั้น คลำสิ่งนี้ เลยบ่กล้าเฮ็ด เห็นบ่ บาดนี้ สมมุติว่าไปเฮ็ดอันใดอันหนึ่งว่ามันผิด สูมีของบ่ สูถือของบ่ ก็ว่าเด้ เนาะ กูว่าแล้ว ถ้าสมมุติว่ามันซักงึกๆ งักๆ เข้าเนาะ หรือพวกเป็นบ้าหมู หรือเป็นหยังก็แล้วแต่เถอะ ว่าสูถือของอยู่บ่ เฮ็ดผิดอันนั้น เฮ็ดผิดอันนี้ เลยจินตนาการเข้ามาลึกลับเข้ามาเลยบาดนี้ เลยกลายเป็นความผิดอีหลี บาดนี้ เมื่อมีความผิดแล้ว ไปหาหมอนั่น ไปหาหมอนี่ ให้หมอนั่นแก้ให้ หมอนี่แก้ให้เด้อ แม่นบ่ล่ะ ผู้นี้ซึ่งมีความเชื่อฝังอยู่แล้วว่าเจ้าของผิด เลยจินตนาการไปทางผิดอยู่เลยนะ ก็เป็นที่ว่าหมอไสยศาสตร์ทั้งหลายนั่นน่ะ ซิดน้ำมนต์มั่ง แล้วก็ฮ้องฮู้ฮี้ขึ้นไปตามนั้น นี่ก็เอิ้นว่าโรคอุปาทานเด้อ มึงสิออกหรือบ่ออก ว่าซั่น มันหนาวมันซักทั้งแส้ตีมันพร้อมบาดนี้ หรือว่าประเภทว่าผีเข้า หมู่นี้ก็แม่น เป็นโรคอุปาทานเบิดนั่นแหละ ผีบ่เข้าไผดอก ผีจริงๆ บ่เข้าไผ จิตวิญญาณตายแล้วมันต้องไปของไผของมันแม่นบ่ ผู้ไปดีก็ไปสวรรค์นะ ไปสวรรค์ ไปพรหมโลก ไปนิพพานไป ผู้ทำเลวก็ไปตามอบายภูมิ มันบ่มานั่งเฝ้ากันจอบจ่ออยู่ดอกนา บ่ได้มาจอบมาจ่ออยู่ว่าได้โอกาสแล้วกูสิเข้ามึง กูสิเข้าให้มึงเฮ็ดจั่งซั้น ให้มึงเป็นจั่งซี้ แม่นบ่ตาสิน นั่นแหละ เว้าถามคนย้านมันก็บ่แม่นแหล้ว หังย้านอยู่คือเก่าอยู่เนาะ มันบ่ได้เข้า เขาสิเปิดเผยความจริงให้พวกเจ้าฟังเลยว่ามันเป็นอุปาทาน บ่มีสิ่งเหล่านี้นั่นน่ะ สิไปเลี้ยงผีเลี้ยงวิญญาณมาทางใดเดี๋ยวนี้ ผู้ใดเฮ็ดผิดเฮ็ดบาปกรรมแนวใดก็เป็นไปตามสิ่งที่ฝังอยู่ในหั้น จิตสุดท้ายมันคิดแบบใดมันก็ตายไปตามนั้น แม่นบ่ ที่จริงมันเป็นอุปาทานไว้ ว่าผิดของอันนั้น ผิดของอันนี้ คือถูกฝังมาแต่น้อยเลย ตั้งแต่ได้รับสิ่งได้รับของที่ตกมรดกตกทอด ผีฟ้า ผีแถน ผีหยังก็ซ่างแม่มึงนะ มันบ่มีดอก จักว่าล่ะ บ่มี มันบ่มีแนวจั่งซั้น ที่ว่าสิมาเข้า มันเลยเกิดกลายเป็นอุปาทาน ว่าผู้นี้เป็นรับต่อ บางคนก็ว่ากินน้ำ กิน เขาถ่ายทอด เอาน้ำให้กิน เอาน้ำให้กิน ก็ผู้นั้นก็ตาย ก็เข้าใจว่านี่รับถ่ายทอดผีฟ้าแล้ว ผีแถนแล้ว รับต่อจั่งซั้นซี้เลย เกิดอุปาทานขึ้นมา แล้วก็ทำพิธีกรรมต่างๆ ลำมั่ง อันหยังมั่งเยอะแยะมากมาย แล้วก็คิดว่าตนเองเป็นจั่งซั้นไปพร้อม ด้วยความเชื่อ จักบ่ มันถูกฝังมาเรื่อยๆ เรื่อยๆ สมมุติว่าทำผิดบาดนี้ เลยไปให้หมอนั่น ให้หมอนี่มาแก้ ซึ่งตัวเองเนี่ยเข้าใจว่าเจ้าของเป็นจั่งซั้น ได้คิดไปตามคิด แล้วก็แสดงออกไปตามสิ่งที่คิด เว้าไปตามสิ่งที่คิด บ่อาจสามารถควบคุมการกระทำทางกายและวาจาของเจ้าของได้ ฮ้องโฮเฮไปทั่วทีปทั่วแดนนั่นแหละ เป็นจั่งซั้น ผู้นั้นก็มา เข้าใจว่าเฮ็ดผิดอยู่หั่น เฮ็ดผิดอยู่นี่ แม่นบ่ เฮ็ดผิดเรื่องนั้น เฮ็ดผิดเรื่องนี้ หมอพวกนั้นก็เอานั่นมา เอานี่มา ก็ซิดน้ำมนต์ใส่มั่ง เป่านั่น เป่าหัวมั่ง เป่านี่มั่ง ลุ่มพุ่มพำไปตามภาษา อุปาทานเบิด ทั้งผู้รักษาและผู้เข้าใจว่าเจ้าของเป็น เป่านั่นเป่านี่ ถ้าว่าอันเป็นจั่งใด ไข้บ่ เพราะว่ามันอุ่นใจว่าผู้นี้เฮ็ดแล้ว รู้จักบ่ล่ะ คิดเอาเอง เป็นเอาเอง เซาเอาเอง โอ้ ดีขึ้นแล้วเว้ย ว่าเด้บัดนี้ คือจั่งผีฟ้า ฟ้านี่ล่ะ นอน คนนอนป่วยๆ อยู่นี่ เดี๋ยวมีผู้มาเป่าแคนให้ชีวิตตอนหนึ่ง นั่นล่ะ มันอุปาทาน มันเข้าใจว่าเจ้าของเป็นอันนั้น รู้จักบ่ มันเข้าใจว่าเจ้าของเป็นผีฟ้า ผีฟ้า ผีปอบ เป็นเข้าใจว่าผีแถน พวกใดเป็นมา ข้อยเอาไฟไปจูดเบิ่ง เห็นแต่ฟงดงเบิด รู้จักบ่ล่ะ ผู้ใดฟังอยู่นี่ ถ้าว่าผีเข้า เอาไฟไปจูดโลดเด้อ ฟงดงโลด มันฮ้อน คือเฮานั่นแหละ ปฏิกิริยาเอฟเฟกต์ ขี้ยาอันตกปั๊บใส่แขน มันก็ยังซิดปั๊บโลด นั่นคือกัน รู้จักบ่ล่ะ มันสิรู้สึกตัวว่า มันสิถอนจากความคิดที่มันกำลังเมาอยู่ในหั่น เมาความคิดอยู่ในหั่น อันนี้มันเป็นของจริงแล้วล่ะ เอาไฟจูดปั๊บ ฟงดงโลด มันสิสะบัดเลย ถ้ามันจะบ่ทันได้ถอนออกในตัวนั้น ปึ๊บ มันก็สิด่าว่า มึงดูถูกกู แม่นบ่ล่ะ มันสิไปจั่งซั้นเด้ เพราะมันเข้าใจว่ามันเป็นสิ่งศักดิ์สิทธิ์เหล่านั้น มันเข้าใจว่ามันเป็นของจริงแบบนั้น เลยเอิ้นว่าพวกนี้เป็นโรคอุปาทาน อุปาทานหมู่ทั้งผู้รักษาไสยศาสตร์อันนั้น ผู้นี้คือกัน มันสืบมาทั้งผู้เป็นหมอ มันสืบมาทั้งผู้ว่าผิดนี่ แม่นบ่ล่ะ มันสืบมาฝังไว้เบิดแล้ว และทั้งเบิดทั้งมวลสิบอกให้เลยว่าสามารถแก้ได้ด้วยอานาปานสติ ถ้าทุกคนอยู่ในปัจจุบัน บ่ไปคิดถึงสิ่งเก่าๆ เหล่านั้น บ่เป็นหยังเลย แก้ได้ทั้งนั้นแหละ ฉะนั้นบ่มีไผรักษาสิ่งเหล่านี้ให้ผู้ใดได้ นอกจากเจ้าของต้องรักษาเอง สมมุติว่าไปรักษานำหมอผู้นี้แล้วแม่นบ่ เอ้า อีก 10 มื้อ 20 มื้อ เป็นอีกละ มันคือเป็น เพราะว่าหยัง เริ่มต้นแรกว่ามันอุ่นใจว่าผู้นี้เก่งเหนือกว่า แม่นบ่ ฝากฝังกันไว้แล้ว ว่าถ้าเป็นจั่งซี้ให้ไปหาผู้นั้นเด้อ ให้ไปหาผู้นี้เด้อ มันมีความเชื่อฝากฝังกันไว้แล้ว ก็ว่าเฮ็ดแล้ว โอ้ ข้อยดีขึ้นแล้วพ่อใหญ่ ว่า แม่นบ่ซั่น ว่าเซาเด้ ไปอีก ความเครียดในการหาเลี้ยงชีพ ความเครียดในผัวในเมีย ความเครียดในลูกในเต้า ความเครียดในหลายๆ อย่าง ความเครียดในอิจฉาริษยาบุคคลผู้อื่น ความเครียดในความน้อยอกน้อยใจ ความเทียบผู้นั้นผู้นี้เก่ง ผู้นั้นผู้นี้เด่นกว่าจั่งซี้ เครียด เกิดความเครียดหมุนขึ้นมาเด้บัดนี้ หมุนขึ้นมาก็คิดมากเข้ามากเข้า บ่มีสติ จักบ่ บ่จักนั่นล่ะ บัดนี้อยากเว้าหยังก็เว้าเลย อย่างเช่น คือพวกเขาเว้าภาษา อ๋อ มาจั่งซี้ มันก็คิดว่ามันน่ะ มันก็ออกมาจากปากมัน จักบ่ ที่จริงบ่มีหยัง ก็เห็นมาหลายแล้ว ข้อยก็หัวเราะซื่อๆ เอาแสดงดูนะ บ่มีหยัง สิลอยเอาไฟไปจูด มันก็ตื่นโต จักบ่ล่ะ บ่ได้สอนเด้อันนั้นว่า มันตื่นโต โอ๊ย ไม่กล้าแสดง กลัวอาจารย์ ว่าซั่น กลัวตัวกูไฟจูดอีหลีแล้ว กูงึดบ่วะ ลองเบิ่งแหมกับกูว่า มาตั๋วกูติ คนพวกนั้นสิหมกมุ่นเขาอยู่ในความคิดอย่างเดียว อยู่กับโลกแห่งความคิด จัก โลกอดีตแห่งความคิด โลกอดีตพวกนี้สิเป็นลักษณะนั้น ฉะนั้นทุกสิ่งทุกอย่างสามารถแก้ได้ด้วยอานาปานสติ บ่มีผีเข้า บ่มีผีมาในตางนั้นคือกัน ลักษณะนั้น แต่ว่านี่ก็แล้วแต่ไผสิเชื่อบ่เชื่อเด้ ถ้าผู้ใดอยากพ้นจากกรรม ถ้าผู้ใดอยากพ้นจากการเวียนว่ายตายเกิด ก็ต้องมาเข้าสู่หลักอานาปานสตินั่นแหละ จับลมหายใจเข้าออก เมื่อมีสติมั่นคง เกิดสมาธิดีแล้วก็พิจารณาซึ่งกาย เมื่อพิจารณาซึ่งกายเห็นโทษของกาย พิจารณาซึ่งเวทนาทั้งหลาย อันเป็นสุขและทุกข์ที่ในความยึดมั่นถือมั่น พิจารณาถึงจิต จิตสิเป็นผู้แยกแยะในความสุขในความทุกข์ อันใดสิควรถิ่มบ่ควรถิ่ม ก็แล้วแต่ มันก็เห็นความจริงแห่งอริยสัจสี่ ปฏิจจสมุปบาทเอง แต่ทุกอย่างมันแก้ได้อยู่แล้ว พระพุทธเจ้าเป็นหยังคืออนุญาตให้ภิกษุนั้นกินเลือดหมู กินซกเล็กเลือดหมู เพิ่นรู้ว่าผู้นั้นมันเป็นโรคอุปาทาน จักว่า เพิ่นบ่อยาก เพิ่นขี้คร้านอธิบายไป ให้มันกินเซาๆ ไปซะก่อน จักว่าล่ะ แล้วเพิ่นจั่งไปแสดงธรรมให้พวกเธอนั้นจงอยู่ในอานาปานสติ เพิ่นจั่งไปให้กรรมฐานต่างหาก แล้วภิกษุองค์นั้นเพิ่นก็มั่นและมั่นคงอยู่ใน เอ้า พุทธเจ้าบอกว่าให้เฮาจับลม หรือว่าวิธีนับลมพร้อม มีเบิด มีอยู่ในหั้นแหละ แม้แต่อยู่ในอันวิสุทธิมรรคก็มีวิธีนับลมที่เพิ่นนับ เพิ่นเป็นเฮ็ดช่องตารางขีดไว้ ขีดไว้ ขีดไว้อยู่นั่นน่ะ นับ 1 ถึง 10 แล้วเริ่มต้นใหม่ นับขึ้นหน้า นับถอยหลังมั่ง นับเป็นคู่มั่ง นับเดี่ยวๆ มั่ง อยู่ในวิสุทธิมรรคก็มี อันพวกนี้ เป็นวิธีให้ความคิดมันอยู่ในปัจจุบัน เข้าใจบ่ล่ะ บ่แม่นว่าให้มันล่องลอยไปทั่วทีปทั่วแดน แต่ทุกอย่างมันเซาด้วยอานาปานสติเบิดละ ถ้า คือตื่นขึ้นมานี่เล็งใส่ธรรมแหม ตอนที่เฮาบ่สามารถที่จับลมหายใจเข้าได้ ก็คือว่าตื่นมาปั๊บนี่ เอาตัวหนึ่งเป็นเครื่องจับไว้ พุทโธ อย่าให้มันออกไปคิดเรื่องอื่น อย่าไปหาคิดฮอดพ่อฮอดแม่ ฮอดเรื่องราวต่างๆ ในอดีต อย่าไปคิด อย่าไปคิดถึงอีหยังเลย คิดถึงพุทโธคำเดียวนี่ เอา มันสิไปไสวะ เมื่อมีเวลาละ มานั่งจับลมหายใจนะ แนบแน่นเข้าด้วยลมหายใจบัดนี้ หายใจเข้าพุท หายใจออกโธ แนบแน่นเข้าอยู่นี่เลย อย่าให้มันฟิวไปหาเรื่องอื่น ถ้ามันฟิวมันก็เป็นโลดแล้วบัดนี้ มันสิเป็นไปตามสิ่งที่คิดเด้บัดนี้ อยากเว้าไปตามหยังก็เว้าออกมา ควบคุมเจ้าของบ่อยู่ ควบคุมปากบ่อยู่ ควบคุมการกระทำทางกายบ่อยู่นี่แหละ ทุกคนเลย ไผก็ซ่าง ที่ฟังอยู่นี่ก็ตาม เอาไปฝึกหัดเฮ็ดเบิ่ง ที่จริงมันบ่มีดอก อันผีมาสิง ผีมาจั่งซั้น ผีมาจั่งซี้ ล้วนแล้วแต่เกิดขึ้นในความคิดของเจ้าของที่หมกมุ่น บางคนก็เครียดจากการงาน บ่ได้ดังใจ ผิดหวังจากธุรกิจ บางคนก็ยกปมด้อยของเจ้าของมาตั้งแต่น้อยจนเฒ่าใหญ่ บางคนก็เฮ็ดหยังก็บ่สำเร็จ ก็เกิดความเครียด หลายอย่างที่คิดขึ้นมาแล้วก็เกิดความหมกมุ่นอยู่ในสมองเจ้าของเอง บัดไปเว้าปรึกษากับไผ ก็ว่าเขาบ่เข้าใจ ก็บ่เข้าใจแล้ว มันเป็นสิ่งที่ตัวเองดึงเข้ามา คิดเข้ามาเอาเองพวกนี้ เป็นหยัง ก็ในเมื่อว่าเฮาสิรักษาตัวเองด้วยกรรมฐาน เฮาก็ต้องอยู่ในคำบริกรรมพุทโธเป็นเบื้องต้น ส่วนวิธีนั่งก็มานั่งแล้วจั่งจับลม มันสิเป็นไปได้จั่งใด เป็นไปบ่ได้ เพราะทุกสิ่งทุกอย่างใจเป็นใหญ่ ใจเป็นประธาน สำเร็จได้ด้วยใจ ก็คือความคิด ควบคุมความคิดมันอยู่หม่องเดียว มันบ่ไปคิดถึงอดีต ถ้าบ่คิดถึงอดีต มันก็บ่คิดถึงอนาคตเท่านั้นแหละ มันก็อยู่ในปัจจุบัน ในขณะนี้ ในขณะจิตนี่ ในขณะคิดนี่ ในขณะกายนี่ จิตต้องจับพุทโธไว้ ถ้ามีเวลาในการนั่ง จับลมหายใจเติมเข้าไปอีก เน้นเป็นผู้มีสติรู้อยู่ในกายแล้วบาดนี้ รู้ว่าลมเข้าออกนะ เข้าพุทออกโธจั่งซี้ ถ้าบ่ฟิวไปเลยมันสิไปไส บ่มีทาง ถ้ามันฟิวไปซั่นน่ะ ให้เฮารู้จักโลดว่าบ่มีสติ สติบ่อยู่ คิดถึงอดีตเป็นส่วนมาก เมื่อคิดถึงอดีตก็คือคิดถึงอนาคตก็ตายไปตามอันสิ่งที่ตัวเองคิดนั่นแหละ มันสิเป็นหยัง สมมุติว่าคิดเรื่องบ่ดีจั่งซี้ หมุนเข้า หมุนเข้าบ่ดีจั่งซี้ อนาคตคือ สมมุติว่าคิดเรื่องบ่ดี อนาคตตายในขณะนั้น จิตใจขาดในขณะนั้นปุ๊บ ก็ไปตามสิ่งบ่ดี นั่นคืออนาคตไปแบบนั้น คนที่คิดถึงอดีตก็คือคนที่มีอนาคตวางไว้แบบนั้นนั่นเอง ลักษณะนั้น หายทุกคน แต่ว่าคนผู้นั้นต้องทำด้วยตัวเอง บ่มีผู้ใดรักษาผู้ใดได้ เห็นบ่ โรคของภิกษุองค์นั้นก็คือกัน ภิกษุกินเลือดหมูน่ะ ลาวเข้าใจว่าลาวเป็นแนวนั้น ที่จริงผีสิเข้าไปสิงอยู่ในคนบ่มีนะ บ่มี แต่ว่าลาวคิดว่าลาวเป็นอันนั้น ลาวสิหมุนเข้าไปในเรื่องอดีตของลาว แล้วก็จะฮ้องขึ้นแบบนั้นแบบนี้ แล้วก็คือแสดงออกมาทางกายทางวาจาไปเลยว่า กูสิกินเลือด กูสิกินเลือด พุทธเจ้าเห็นแล้วว่ามันเป็นอุปาทาน แล้วเอาเลือดมันกินมันก็เซา พอแต่เซาแล้ว เอ้า สติมันดีแล้ว อยากว่า มันเข้าใจว่าเป็นไปดังที่กูปรารถนาแล้วมันเซา เพิ่นก็ไปสอนว่าเหตุจั่งซี้จั่งซี้เด้อ เฮ็ดไปเฮ็ดมาลาวก็คือบรรลุอรหันต์พุ้นเด้ล่ะ นั่นแหละ จั่งว่ามันมีตัวอย่างอยู่ให้เปรียบเทียบอยู่ มันคิดได้ มันหาก็คิดได้ แล้วแต่มันสิตีขึ้นมา แล้วภิกษุองค์นั้นก็ ที่ว่ามีผู้หญิงย่างนำหลัง เป็นตัววิญญาณบ่ ย่างนำหลัง บ่ได้เป็นเด้นั่น เป็นกรรมของเพิ่นเองต่างหาก ที่มันเกิดก่อขึ้นมาเป็นรูปกรรมของมันเอง อันนี้เป็นเหนือ แม้พุทธเจ้าก็แก้บ่ได้เด้อ กรรมไผกรรมมัน บ่มีผู้ใดแก้ผู้ใดได้ก็แล้วกัน ถ้าจะแก้ต้องแก้ด้วยตัวเอง สิ่งเหล่านี้ หลายๆ คนที่มีอาการแบบนี้เยอะแยะที่มานี่ ฉะนั้นพวกเฮาจึงมีหลักสูตรในการสอนว่าเป็นหยังคือให้จับจุดอุณาโลมนะ เป็นหยังคือว่าตื่นเพิบขึ้นมามึงพุทโธได้ตลอดอยู่บ่ พุทโธได้ตลอดบ่ นี่ สมมุติว่าถ้ามานั่งสมาธินี่ บริกรรมพุทโธกับลมหายใจเข้าออก และมีอาการปีติเป็นเครื่องยืนยันว่าเฮาเป็นผู้อยู่ในฌาน ถ้าอยู่จั่งซี้แล้วอีหยังมันสิเข้ามาได้ เข้าใจบ่ล่ะ เพราะว่าทุกอย่างมันเข้ามาจากความคิด คนสิเฮ็ดหยังไปไสก็ซ่าง สิไปหั่นไปบ้านนี่ คิดซะก่อน คิดไปหาทางนั้นซะก่อน แล้วก็ไปตามสิ่งที่ตัวเองคิด เข้าใจบ่ นั่นแหละ เวลาคือคนระบายความเครียดบัดนี้ ก็คิดอดีตนั่นแหละมาเว้า ระบายความเครียดให้ผู้นั้นฟัง ให้ผู้นี้ฟัง แม่นบ่ล่ะ แม่นบ่ตาจุ้ย เนาะ คือยายลมนั่นแหละ ผู้ใดก็บ่เอาจักคนเนาะ ว่าสิได้มาได้อันขี้กระหลืนอันนี้ คือตาจุ้ยนั่นแหละ มันสมกัน มันจั่งได้กัน ก็ยังว่าเนาะ ก็เรื่องสั้นตัว มันสมกันดี สิได้เลยกว่านั้นก็บ่ดี เจ้าของบ่สมเขา ต้องเอากระหลืนคือกันนี่ จักว่าล่ะ ยามย่างเป็นหน้างอสะงอกสะงอกสะงอกไป เนาะ แม่มดเยอรมัน จะบ่ต้องหัวเราะเขาดอกแม่มด แม่มดเขมรเจ้า แหละ เป็นสั้น ถ้าเฮาควบคุมความคิดได้ บ่มีสิ่งใดสิ่งหนึ่งเข้ามาทำลายเฮาได้เลย แม้เทพเทวดาอินทร์พรหมทั้งหลาย บ่มีทาง จักว่าล่ะ ว่าซั่นก็ถืกทำลายมาเบิดแล้วตัว ภิกษุองค์นั้นองค์นี้แปลงสั้นจั่งซี้ ที่เขาเจ้า เป็นหยังเขาเจ้าคือบ่เป็นหยัง คือเฮาไปภาวนาอยู่ที่ถ้ำใดถ้ำหนึ่ง รุกขเทวดา เขาก็ต้องการทดลองเฮาคือกัน บางทีก็นิมนต์เฮาว่า อยากถวายทอง อยากถวายอันนี้อันนั้น เฮาบ่ได้สนใจว่ากูสิเอาไปหยังเด้ล่ะ เข้าใจว่าล่ะ บอกว่าท่านอัญญาธรรม อยู่ในถ้ำนี่มีพระพุทธรูปเป็นทองคำ ผมสิถวายสององค์ เอาอยู่บ่ ผมสิพาเข้าไปเบิ่ง กูก็อยากเบิ่งคือกัน ก็เข้าไป เข้าไปแล้วนี่ผมถวาย อ่ะ กูสิเอาไปหยังวะ กูสร้างตัวกูเองก็ได้เด้ล่ะ กูก็เป็นพระทองคำได้ ถ้ากูสร้างตัวกูเอง แหน่ จั่งซี้ก็มี อีกหม่องหนึ่งเป็นจั่งใด อีกหม่องหนึ่ง ถ้ำกลิ่นเหม็น บักใหญ่กองง่าไม้ลงมา จักบ่ เอาขานี่ห้อยหัวลงมา ตาสินเอ้ย เจ้าย้านอยู่แล้ว เจ้าจินตนาการออกอยู่แล้ว เจ้านั่นนะ เนาะ อันนี้ข้อยเห็นเป็น บ่ได้หลับตา แล้วก็บ่ได้ฝันเด้ ห้อยง่าไม้หักขั้วขาปัวลงมาเลย ฮู้ยินอยู่ หังบ่คิดว่ามึงสิเป็นหยัง แต่ว่าเห็นอยู่ว่ามึงเป็นผีเป็นเปรต แต่ว่าบ่คิดหยัง จักบ่ บ่คิดว่ามันสิมาเข้ามาทำลาย เพราะว่าเฮาอยู่ไส เฮาอยู่ในฮูดัง จักว่าล่ะ ถ้าอยู่ในฮูดังแล้ว อีหยังสิมาเฮ็ดได้วะ มันก็มาในความคิดนี่เด้ เข้าใจว่ายากคำใด ศูนย์เด้มื้อนี้ รู้จักบ่ ศูนย์เด้ มันอยู่ในฮูดังนี่ เฮาก็นั่งอยู่เว้ย ปัวปะมา เหม็นกึบ เฮาก็ฮู้ว่ามันเหม็น ลมวือพัดหน้า เฮาก็รู้ว่ามันลม มันมาใกล้ๆ มายืนเฮ็ดเตะใส่อยู่ว่าดี ธรรมดาบ่ ตาสะอยู่เด้ ย่ำย่างอยู่ จักสิไปวางใด เตะเสะตาสะ ย่ำย่างอยู่ ก้มลงมาเบิ่งใกล้ๆ เฮาบัดนี้ ถ้าเฮาบ่คิดแล้ว มันสิเกิดหยังขึ้นได้ บ่คิด จักว่า เสยอยู่จั่งซั้น ก็เฮาอยู่ในฮูดัง จักบ่ล่ะ อิหยังล่ะ ลม พุทโธ พุทโธ จักหน่อยหนึ่งก็เอาตาใหญ่กว่ากำปั้นหลายเติบอยู่เว้ย มาตุใส่นี่เฮา เฮาก็สิไปสนใจหยัง มันสิเฮ็ดหยังได้บัดนี้ เอ้า ถ้าเฮาคิดว่า เอ้ย นี่คือบ้าเลย จักบ่ บ้าเพราะว่าหยัง บ้าเพราะว่าคิดนั่นเอง บ่ได้บ้าเพราะว่าอย่างอื่นเด้ บอกให้เลยว่ามันเป็นจั่งซี้ นี่อยู่มื้อนี้คือกันนี่ อยู่ถ้ำ 85 นี่ นั่ง บ่นั่ง มื้อนั้นนอนขาขึ้นห้าง นอนขาขึ้นห้างอยู่อันลานกลางหินนั่นแหละ มาฮอดมันก็บักใหญ่คือกัน เอา มันบ่ใหญ่เท่าโตนั้น มาฮอดก็ มันเอามือมาจับขาเฮานี่ เย็นจอยเข้าไปเบิด นอนขาขึ้นห้างเด้ มันก็นี่ล่ะ มันสุกกวยไปกวยมาอยู่ ก็เฮาบ่คิดว่ามันสิเฮ็ดหยังเฮา มันสิหยังเสย ก็เหลียวเบิ่งอยู่ ก็ฮู้อยู่ ยิ้มเฉยๆ แหล้ว มันก็ยิ้มคืนคือกัน แข้วบักใหญ่สะแยะออกมา จักแม่นอิหยังเปื่อยย่างๆ อยู่นี่ ตากระโปนออกมา เอา นี่อยู่นี่แหละ บ่ได้อยู่ไกลดอก นี่อยู่ถ้ำ 85 นี่ นอนขาขึ้นห้างเฉยอยู่ มันก็จับขาเฮา ค่อยไปค่อยมา จับโต เฮ็ดคือสิหยุมคอนี่ ถ้าเฮาบ่คิดมันสิเฮ็ดหยังเฮาได้ จักบ่ล่ะบาดนี้ เฉยล่ะ นอนเบิ่งลมหายใจเฉยอยู่ บ่ว่าแต่เบิ่งลมบัดนี้ ก็ฮู้อยู่ ฟึบบาดเดียว หมายถึงว่ามันเข้าสู่อัปปนาสมาธิ จักว่าล่ะ เงียบปึ๊ด พุ้นละ ตี 3 จั่งย่างงอกๆ ขึ้นเมือกุฏิ มันสิแจ้งปะผ้า เข้าใจว่าล่ะ ก็ของเฮาตั้งไว้ เฮาบ่ได้สนใจมันเลยเด้นั่นน่ะ เข้าใจคำว่าบ่ได้สนใจมันบ่ มันสิเฮ็ดอิหยังพึ่งๆ พังๆ มาก็ซ่าง เฮาตั้งไว้ว่า มึงอย่าหนีปะผ้าครองเด้อ ตี 3 ให้ออก เข้าใจบ่ล่ะ ตี 3 ให้ออก เฮากำหนดไว้แบบนั้นปึ๊บนี่ หายใจเข้ากำหนดปึ๊บบาดเดียวเลย พุ้น ไปอยู่ในความนิ่ง ในความว่าง รู้อยู่ว่ามันอยู่ในความว่าง เอิ้นว่าพัก ดับเวทนา บ่รู้เรื่องหยัง ฮอดตี 3 มันออกมาก็บ่เห็นว่ามันอยู่หั่นเด้ล่ะ แล้วก็บ่คิดพ้อมันอีก รู้จักบ่ บ่คิดพ้อมันอีก ไอ้บ่ได้คิดพ้อเลย อันผีมันเอาซุกขาเฮากวยไปกวยมาอยู่นั่นน่ะ มาปึ๊บก็ได้ไฟฉายก็ย่างงอกๆ ขึ้นเมือหั่นล่ะ นอนตั๊ว บาดนี้ มันเมื่อยล่ะ บาดนี้ก็อันอิหยัง เขาตีระฆังไปบิณฑบาตแล้วก็บ่ฮู้เมือ จักกันล่ะ หลวงปู่คำก็มาปลุกเอาตั๊ว หวาย ไปเฮ็ดอิหยังข้อยวะ เพิ่นว่า นั่นแหละ นี่เว้าตามจริงเลยเด้ บ่แม่นเว้าจินตนาการเด้นี่ เว้าตามจริง เว้าตามเป็น คือกันกับตอนเดินจงกรมอยู่นั่นน่ะ มันเมื่อยมันล้าขา อย่างมื้อนั้นฝนตกฟ้าผ่าเปรี้ยงปังเปรี้ยงปัง ก็เดินอยู่พอส่ำนั่นแหละ ก็ของตั้งไว้ โอ้ย เลยหลาบ คำว่าตั้งไว้หมายถึงว่าเฮาตั้งสัจจะไว้ว่า ถ้าเทียนอันนี้บ่เบิด กูสิบ่ไปนอน รู้จักบ่ เทียนผีบ้านก็เป็นแหมมหยัง แต่เก่ามันคือเบิดได้ 3 ชั่วโมงมันก็เบิด แต่ว่ามื้อนั้นมันเสือกสอดแจ้งมันก็บ่เบิด บาดนี้ เบิ่งว่ามันธรรมดาบ่ สอดแจ้งมันก็บ่เบิดให้แหม เอ้า เอาไปมาด้วยกังวลในเวลาบาดนี้ เลยบ่ตั้งแบบนั้นเลย โอ้ มึงมาแกล้งกูบักห่ามึงตั๊วบาดนี้ ของคือเฮาบ่สนใจหยัง แต่ว่าเฮาตั้งไว้แล้ว เบิดเทียนเล่มนี้ มันสิเป็นเทียนประมาณนี้ 3 ชั่วโมง เทียนรุ่นใดล่ะ 3 ชั่วโมงสิเบิด ปกติเฮาสิเฮ็ดเป็นจั่งซั้นอยู่แล้ว มัน 3 ชั่วโมงมันสิเบิดนี่ เฮ้อ บัดมันแต่ของได้ตั้งสัจจะติ ถ้าเทียนบ่เบิดสิบ่เข้านอนว่าซั่น แจ้งโคโล เมื่อยล้าขาว่าซั่น หมายถึงออกมาแล้วนี่เมื่อยล้าขาเด้ ขานี่ล้าเบิด แต่ว่าใจอิ่มอยู่ แต่ว่ากายนี่มันเป็นของมันต่างหากเนาะ ล้าขาว่าซั่น ไปบิณฑบาตก็เฮ็ดฝาบาตรตกไปนำทาง ธรรมดาบ่ เอามันเป็นจั่งซั้น มันเหงานอน แล้วก็มันบ่ได้พักผ่อน ร่างกายมันบ่เป็นของเฮา เฮาบ่ได้ควบคุมมันได้เด้ มันเป็นจั่งซั้น ถึงเวลามันสิเป็น นั่นแหละ จั่งว่า บ่มีสิ่งใดเฮ็ดหยังเฮาได้ ถ้าเฮาบ่คิดเข้าไปหามัน บ่ว่าความรัก บ่ว่าความเกลียด เข้าใจบ่ อย่าคำใด เฮาอยู่แบบบ่ฮักไผซังไผ มันสำบายเด้เนาะ บ่ไปคิดถึงไผเลย บ่มีความตื่นย้านหวาดหวั่นคลานคลาม บ่มีความกลัว บ่ไปคิดถึงสิ่งใดเลย มันสบาย จักก็ วิธีหยุดคิดได้ก็คืออยู่ในลมซะก่อน เพิ่นก็สอนไว้พอแฮงแล้วเด้ อานาปานสตินั่นแหละ มีปาฏิหาริย์มาก มีปาฏิหาริย์เจ้าของนั่นรู้เอง บ่แม่นว่าเอาไปอวดอ้างไผ เหาะเหินเดินอากาศกับไผ อยู่ในฮูดังนี่ยังเว้าอยู่เด้สัตว์ เงินก็อยู่ในฮูดังนี่แหละ จักว่าล่ะ ธรรมก็อยู่ในฮูดังนี่แหละ และถ้าปฏิบัติได้แล้วมันก็รู้ของมันเองในผู้นั้นแหละ เฮารู้โลดหน้าว่าผู้ใดมีอารมณ์แบบใด บ่อาจสามารถควบคุมตัวเองได้แบบใด เพราะว่ามันบ่ได้ภาวนา มันอยู่ในปัจจุบัน มันอยู่แต่ในอดีต คิดฟึดฟัดฟึดฟัดอิหยังก็ซ่าง มันอยู่ในอดีตล้วนๆ แหละ คิดถึงเรื่องนั้นเรื่องนี้ ควบคุมคำเว้าบ่อยู่ เว้าหัวออกมา แสดงท่าทางออกมาจั่งซี้ นั่นแหละ ฮู้โลดว่าบ่มีสติ สติตั้งไว้ในคำบริกรรมพุทโธนั่น หรือจับลมหายใจนั่น อยู่แค่นั้น บ่มีอิหยังสิสามารถทำลายได้เลย ก็คิดเบิ่งแหน่ พระพุทธเจ้าเพิ่นอยู่ไส อานาปานสติบ่แม่นบ่ พญามารมา เขายิงธนูวือว่า วือว่ามานั่นน่ะ จั่งซั้นแหล้ว จักแสดงท่าทางหยัง เป็นจระเข้ เป็นเสือ เป็นอิหยังที่น่าเกรงขาม เป็นพายุ เป็นฝนห่าไฟ พุทธเจ้าก็รู้อยู่เด้ล่ะ เพิ่นนั่งบ่คิดปรุงแต่งเข้ามาว่าสิฆ่ากู เพิ่นนิ่งอยู่ในตัวนั้น เนี่ย อยู่ในลมของเพิ่นนั่นแหละ บ่แม่นเด้ว่าเพิ่นบ่รู้ เพิ่นรู้ แล้วในที่สุดแล้ว เฮ็ดหยังเพิ่นได้บ่ บ่อาจสามารถ จั่งซั้นแหละ นี่แหละ ฟังไว้เป็นตัวอย่าง ส่วนมากก็อุปาทาน มันบ่มีหยังดอก ผู้นี้ก็เข้าใจว่ากูเป็นอาจารย์ หมายถึงว่าพวกอาจารย์ไสยศาสตร์นะ พวกป่วยก็เข้าใจว่ากูเป็นแบบนี้ ก็คิดไป มันสิเข้ากันเอง อันเนี้ยเป็นกรรม ถ้าสามารถแก้ได้ กรรมทั้งหลายแหละของไผของมัน บ่มีผู้ใดแก้ให้ผู้ใดได้ ตนน่ะต้องแก้ด้วยตนเอง พุทธเจ้าก็บ่แก้ให้ได้เด้ แต่ของบ่แก้เองนะ ของสี่อย่างนี่ยังว่าอยู่เลยซะ แก้ได้หรือบ่ได้บัดนี้ แต่ของต้องแก้เอาเอง บ่มีผู้ใดแก้ให้ได้ แม้เราตถาคตนี่ก็เป็นแต่เพียงผู้บอกทางเท่านั้นเด้ เอาคิดเบิ่งว่าอันภิกษุโดนผีสิง ถ้าได้กินเลือดหมูแล้วสิเซา ก็มันคิดตั้งแต่มันพาได้บวช มันซึมมาแบบนั้น เอิ้นบ่ รู้จักว่ามันซึมมาแบบนั้น ปกติแล้วเนี่ย มีอีกผู้หนึ่งสนับสนุนความเชื่อเจ้าของพร้อมเด้ โอ้ ถ้าเก่าถ้าเพิ่นเป็นแบบนี้ เพิ่นกินเลือดหมูตัวเพิ่นจั่งเซา พุทธเจ้าก็ แม้เราตถาคตอนุญาตให้กินเลือดหมูได้ ก็กินเลือดหมูมันก็เซา ว่า แล้วกูว่านี่ คนที่เห็นทางนอกก็เข้าใจว่าผีเข้า แต่ไปกินเลือดหมูแล้วมันเซา รู้จักบ่ เขาพากันเฮ็ดมาจั่งซั้น จนฝังแน่น จนบ่รู้โตเลย มันแม่นธรรมดาเด้แนวหมู่นี้ แต่คือหลายๆ คนที่เข้ามาหาเฮานั่นแหละ มันมีแต่โลกอุปาทานเบิด อุปาทานเอาเองว่าเจ้าของเป็นนั่น ว่าเจ้าของเป็นนี่ แล้วก็ล่ะ ถ้าสิฝึกหัด คิดเบิ่งดีๆ ว่าถ้าสติกำกับอยู่ในคำบริกรรมพุทโธ เมื่อมีเวลานั่ง ก็หายใจเข้าออกพุทโธอยู่หั่นแหละ บ่มีสิ่งหยังสิเข้ามาทำลายได้เลย มีแต่ตัวเองนั่นแหละทำร้ายตัวเองอย่างน่าสยดสยองที่สุด เพราะตัวเองไม่มีสติเอง ไผก็ซ่าง บ่มีผู้ใดแก้ไผได้ เข้าใจว่าล่ะ ศูนย์แล้วเด้นี่ มันตื่นจักคนอยู่บ่เดี๋ยวนี้ ขนาดเว้าจั่งซี้ยังสินอนอยู่มัน นั่นแหละ ให้จำไว้โลด บ่มีผู้ใดมาทำลายเจ้าของได้ดอก นอกจากเจ้าของทำลายตัวเอง เพราะของบ่มีสติเอง บ่เข้าใจในคำสั่งสอนพุทธเจ้าเอง เป็นจั่งซั้น นั่นแหละ จั่งว่า บ่ว่าผู้สิผีฟ้า ผีแสน ผีหยังก็ซ่างแม่มันเถาะ ผีหูขี้หูดากนี่ บ่เห็นว่ามันสิเฮ็ดหยังได้เนาะ จั่งมันสิผีจริงผีปลอม แต่เฮาบ่คิดแล้วมันสิเฮ็ดหยังได้ ก็ยังว่าอยู่ต่อหน้าก็บ่คิด ก็ยังบอกอยู่ ย่างผ่าไปเลยเนี่ย ก็บ่เห็นว่ามันมีหยังนั่นน่ะ ก็บ่ได้เว้าเอาคิดเอาเด้ ของมันประสบการณ์มาแบบนั้นอยู่แล้ว คือเฮานั่งสมาธิจั่งซี้ มื้อนั้น กูสินะ กูย่างส่ำนี้แล้วนี่ ได้ส่ำนี้แล้วนี่ กูสินั่งเว้ย นั่ง อันนั้นตื่น ตื่นจริง อันมันเอาหั่นตาบักใหญ่เฮา บักพร้าวมาตำอยู่หัวเฮานี่ เฮาก็ค่อยออก ค่อยออก ค่อยออก มืนตาขึ้นพอดี ผีนั่นน่ะ ยายคำใด อยู่ใต้ฮ่มนั่นแหละ อันนั้น อยู่หลังผ้าใหญ่นั่นน่ะ อยู่ทางจงกรม เขาเก้าอี้ไปนั่งเด้สัตว์ มันลากขา โอ้ ลากขาแล้วไปนั่งเว้ย นั่งตื่นขึ้นมาพอดี เอาหัวมาส้นกัน ตาเท่ากับปั่นส้นหัว มืนตาขึ้น เฮ้อ ขึ้นบักแฮงแล้ว อันนั้นตื่น รู้จักบ่ รู้จักคำว่าตื่นบ่ ว้า ขึ้นบักแฮงเลยแล้ว เพราะนำศอกไล่ฟันหัวมัน เห็นบ่ เดี๋ยวออกมวยเลย เห็นบ่ล่ะ ไล่เอาศอกใส่หัว อาก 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 ลอยขึ้นเทิงฟ้าเลย แน่ บ่แม่นย้าน แต่ว่าตื่น คืองูนี่แหละ เฮาก็บ่ได้ย้าน แต่ว่ามันดุยหลายมากก็ยัง เฮ้ย ได้สั่น ตื่น นั่นคือตื่น เข้าใจบ่ล่ะ ก็ตื่นธรรมดาแล้วแนวจั่งซี้ แต่ว่าเฮาบ่คิดปรุงแต่งต่อ เข้าใจบ่ บ่คิดปรุงแต่งต่อ บ่คิดแต่งต่อแล้วว่านั่นเป็นผีหรือเป็นเทวดา มันก็มันหังรู้อยู่ในของมันเอง มันลอยไปโดยหัวเราะเฮาเสยอากอาก อากาศตื่น แต่ว่าบ่ได้คิดปรุงแต่งต่อ เพราะว่ามันอยู่ในพุทโธนี่ มันสิไปไสวา ตื่นขึ้นมาเล็งใส่ธรรมตลอดได้อยู่บ่ หลวงตาบัวเพิ่นคือเว้าคักแท้ ลองเบิ่งเด้อ ถ้ามึงบ่เชื่อ เพิ่นว่า ตื่นขึ้นมาพุทโธจนเท่าหลับพุ้น หลับมันก็ยังพุทโธ เล็งใส่ธรรมตลอดได้อยู่บ่ ธรรมดาบ่ เพิ่นว่า ทดลองเบิ่งให้มันได้จักมื้อเถอะนา ตั้งแต่จนเฒ่าตายพุ้นน่ะ เพิ่นเว้าคักบ่ เฮาก็ มันก็แม่นของเพิ่นเด้บัดนี้นะ เบิ่ง กูสิเอาให้เบิ่งน่ะ ก็เฮ็ดได้อยู่เด้ล่ะ ก็เลยบ่มีสิ่งใดเข้ามาเฮ็ดให้เฮาทุกข์หยังได้เลย นั่น เพราะว่าเฮาเล็งใส่ตัวนี้ เอาพุทโธ ไปจั่งซั้น เว้าจากเจ้าของเป็น เรื่องผู้อื่นบ่ฮู้จักดอก เว้าจากเจ้าของเป็นอันนี้ แต่ว่าทุกคนให้มันแน่นหนามั่นคงอยู่ในนี้ เข้าใจบ่ล่ะ เอา สมาทานซะ สาธุ